ถ้าข่อยเว้าแบบนี้แล้วซุมเจ้าก็มาว่าให้ข่อยอัน เว้าคือว่าเว้ายังบ่คิด แล้วคนที่มันเว้าให้ข่อยหั้นเด้ซะ มันสิเอาน้ำกรดมาสาดหน้าข่อยหั้นเด้ซะ ซุมเจ้าคือบ่บอกแน่ว่ามันนั่นเว้าแบบนี้ คือบ่ถามเขาแน่ว่าเว้าอัน คิดก่อนพูดนะ คือบ่ถามเขาแน่ สิเอากลุ่มนักเลงมากระทืบผัวข่อย สิเอาอันสิจ้างคนขี้คุกออกจากขี้คุกมากระทืบข่อย มากระทืบผัวข่อย สิไปดักข่อยมื้อวันที่เท่านั้นวันที่เท่านี้เด้ซะ เขาคือบ่ย้านเกรงกลัวกฎหมายแน่ซะ เขาถามแน่ มันบ่ผิดบ่ เขาเฮ็ดแบบนั้นน่ะ เขาเว้าแบบนั้นน่ะ มันบ่ผิดบ่ ข่อยสิถามคืนน่ะนะ หรือว่าเขาเว้าให้ซุมข่อยนี่เว้าได้ เขาบ่ผิด แล้วคือกันกับเขาเอาข่อยไปประจานนี่ มันบ่ผิดบ่ ฮะ ซุมเจ้าจั่งสิไปเชื่อคนนั้นพวกเหี้ยๆแบบนั้นน่ะ แล้วข่อยจะถามคืน ซุมเจ้ามีความแบบจิตใต้สำนึกการเป็นมนุษย์นำกันอยู่บ่ ข่อยถามแน่ เออ มาเขารังแกข่อย เขาเอาครอบครัวข่อยไปด่าเสียๆหายๆ ซุมเจ้าคือบ่ไปห้าม มึงมีแต่บอกว่าช่างมันเถอะ เดี๋ยวมันก็เลิกด่า ปล่อยมันเถอะ เดี๋ยวมันก็เลิกด่า ปล่อยให้เขาด่าไป เอาพาไผล่ะบัดนี้ ข่อยสิถามคืนว่าข่อยเฮ็ดแนวใด เขาหนีอยู่ในถ้ำเนาะ ฮะ มันอยู่ในฮู เจ้าข่อยเฮ็ดแนวใด ข่อยสิไปจ้างไผ ข่อยบ่มีปัญญา ข่อยบอกไว้แล้วว่าข่อยบ่มีปัญญา ข่อยบ่มีปัญญาที่ไปต่อสู้กับไผ แม้แต่ข่อยสิจ้างคนเฮ็ด แต่คนข่อยก็ต้องเอาเงินเตรียมไว้ 4-5 หมื่นให้ทนายแล้ว ในการเฮ็ดแต่จักมื้อใดผลใดยามใด บางคนก็ให้ไปร้องเรียนหน่วยงานนั้นหน่วยงานนี้ โอ้ย ข่อยน่ะเฮ็ดมาเบิดแล้ว เขาก็เงียบพี่น้องเอ้ย เออ เขาบ่อยากมาสนใจเรื่องขี้หมูขี้หมาดอก เขาไปเอาพูนคดี ยังลำพังพวกมันโปรโมทให้ข่อยก็พอแฮงแล้ว เออ มีแต่นั่นผิด บัดพวกมันเว้าปล่อยเขา เขาจะว่าอะไรก็ช่างเขา เหยียบหางมันติ มันคือมาสั่งเจ้ากระดอกกระเดี้ยแท้ ข่อยบ่ได้เฮ็ดหยังให้มันดอก ข่อยแค่ออกมาด่าแบบนี้แหละ เพียงแต่ด่าถืกต่อมมันซื่อๆ มันก็เลยเครียด ข่อยบ่ได้เฮ็ดหยังให้มันน่ะ ถ้าว่าความเป็นจริงแล้วข่อยบ่ฮู้จักหนังหน้าหมาๆพวกมันซ้ำ ข่อยบ่ฮู้จักซ้ำ มีแต่พวกมันน่ะฮู้จักหนังหน้าข่อย เพราะตามความเป็นจริงนะ ข่อยบ่ได้เฮ็ดหยังใส่พวกมันดอก แค่ว่ามันด่าพ่อด่าแม่ ข่อยก็ด่าพ่อด่าแม่มันคืน มันเครียด มันรับบ่ได้ แค่นั้นเอง เออ มันพิมพ์เข้ามาด่าข่อยว่าข่อยกับผัวข่อยขายยาบงยาบ้า เออ ว่าซั่น มันสิเอาเงินมาใส่ ชอบประมาณกูบ่แม่นคนตอแหลในหน้ากล้อง กูมันคนตรงๆ กูบ่ได้สร้างภาพในกล้อง ว่าซั่นซะ กูเลยมาสร้างภาพให้มันดูดีในกล้อง เพราะหลังกล้องคือผีห่านี่ กูบ่เฮ็ดเอง ตัวเองดูดีในกล้อง โถ เออ ทั้งแม่กับพ่อกับผัวเท่านั้นเด้อเนาะ เออ กูก็หาคนที่เขาแคร์กูพู้นแหละเนาะ คนกู กูบ่ได้ไปกินของมันเนี่ย มีแต่มันเนี่ยมากินของกู ถ้ากูสิบอกความจริง เออ กูบ่ได้นำคน กูบ่ได้ไปแหบคนเด้อ มีคนเด้อมาแหบกู ถ้ากูเว้าแบบนี้แล้วผิดบ่บัดนี้ เออ เพราะพวกเขา กูสิไปแคร์คนสะออนคนปานนั้น เออ มันสิมาว่าไม่มีใครชอบมันหรอกว่าอีสันดานหมาเอ้ย กูบ่ได้มักมึงดอก สันดานมึงน่ะอีเหี้ยแบบมึงน่ะ โอ้โห กูแบบนี้ มักบ่มัก กูบ่ได้อยู่ได้นำคนมัก แล้วกูก็บ่ได้อยู่ได้นำคนซัง กูอยู่ได้ด้วยตัวกูเอง เออ สิเป็นสิตายมันก็เรื่องของกู บ่ได้เกี่ยวกับไผ เออ สูบ่ต้องมาเว้าใส่กู คะแนนสูดีหั้นนะ เกิดเป็นคนน่ะ อย่าดีแต่ปากนะ สูน่ะ อย่าสูสร้างภาพหลาย สูก็ได้ พากันสร้างภาพหลาย พากันเฮ็ดคลิปสร้างภาพว่าตัวเองเก่ง กูขี้ เออ โอ้ย อีคางคกหน้าลาย อีมลพิษ มึงต้องมีสตินะ มึงต้องมีสติ มึงพาคนไปด่าแม่มึง มึงลืมแล้วเหรอ มึงจำไม่ได้เหรอ มึงพาคนไปด่าแม่มึง เออ มึงพาคนไปด่าแม่ ไปป้อยแม่ เออ ไปด่าแม่เพื่อให้ได้เงินมา มึงด่าแม่ได้เงิน 700,000 มึงลืมแล้วเหรอ เรื่องนี้มันคือเรื่องจริง เขาไม่ได้เติมไฟเติมสีใส่ครอบครัวมึง มึงเป็นคนพูด มันมีคลิปมึง การกระทำคำพูดของมึง คนเห็นเขาหมด เห็นทั่วโลก เข้าใจไหม แล้วเรื่องมึงจะพูด ลูกมึงอ่ะ จะพูดได้หรือไม่ได้ 3 ปี 4 ปี มึงสิให้ลูกมึงมาด่า ลูกมึงมันบ่ได้สน เขาบ่ได้เป็นเรื่องเกี่ยวกับลูกมึงดอก บ่ต้องเอาลูกมึงมาแอบอ้างดอก ลูกมึงก็คือลูกมึง มึงบ่ต้องเอามันออกมาเว้า มันสิเว้าได้จักปี มันสิเรียนไส มึงสิส่งมันเรียนบ่เรียนแล้วแต่มึง บ่เกี่ยวกับคนอื่น เข้าใจบ่ เด้อ หน้าที่ของมึงเป็นพ่อเป็นแม่ คือมีหน้าที่ไปส่งมันไปโรงเรียนก็พอ เด้อหล่าเด้อ บ่ต้องคิดหลายดอก บ่ต้องคิดให้มันเป็นเรื่องปวดหัวดอก รู้อยู่ปัญหาหลาย เด้อ เข้าใจบ่ บ่ต้องออกฮ้อนออกฮน ได้ไปหาหลีกินข้าวนำป่านำดงนำดอน เออ ปลาหมอมันตายเพราะปากนี่แหละมึง เพราะว่าปากมึงเป็นแบบนี้แหละ สันดานมึงเป็นแบบนี้แหละ มึงจะให้คนเขาไปบอกคนอื่นเขาเลิกด่า เขาเลิกแฉประจานมึง โอ้ย ถ้ามึงเลิกพูดเลิกด่าคน แหกปากด่าคน มันจะง่ายกว่านะมึง มันเป็นวิธีที่ดีที่สุด มันเริ่มต้นจากตัวมึง มึงต้องจบด้วยตัวมึง มันไม่มีใครจบช่วยมึงได้ เข้าใจไหม เด้อ ฝากไว้ให้มีเป็นข้อคิดเด้อสาวเด้อ ถ้าอยากมีความสุขก็เซาแหกปากด่าคนซะเด้อสาว เข้าใจบ่ แล้วคลิปของมึง คลิปของมึงกับคลิปของกู มันอยู่ในช่องกู บ่แม่นช่องมึง นะจ๊ะ นะจ๊ะ จำไว้ เด้อหญิงเด้อ สติ อย่างโง่ มันบ่มีไผอิจฉามึงดอก ไผสิส่งเงินให้มึง มันบ่มีแล้ว มึงบ่ต้องมาโยนหินถามทาง มึงบ่ต้องมาเฮ็ด มีคนส่งเงินให้ลูกมึงมาถามเงิน คนส่งเงินให้มึงมันบ่ได้ยากดอก อันนี้มึงบ่มี มึงบ่ปลอบใจกับของ มึงตั๋วกับของ อีแห้งหกหูมึง เซโนเขาก็บ่ต้อนรับมึงดอก โทรไปเขาก็บ่รับ เขาบ่ได้ใส่ใจมึงแล้ว มึงเป็นลูกโสเถียม มึงบ่ต้องทำท่าว่าไปฮักอีหมอยอีหยังดอก บ่ต้องมาปกป้องแม่ปกป้องลูกมึงดอก เขาบ่ได้ด่า เขาเว้า คิดเอา ใหญ่แล้ว โอเค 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 เด้อ บาย